టిన్నిటస్ అనే వ్యాధి గురించి డిస్కస్ చేద్దామండి. దీనికి ఇవాళ ఏం చేస్తుంటాం, ఫస్ట్ మనము ఈఎన్టీ డాక్టర్ని సంప్రదిస్తాం. ఈఎన్టీ డాక్టర్ని సంప్రదించినప్పుడు వాళ్ళు కొన్ని రకాల టెస్టులు చేస్తారు. ఫస్ట్ వాళ్ళు ఏం చేస్తారు, ఎండోస్కోపీ అలాంటివి చేస్తారు. మరి చెవులో కొంచెము పంపించి స్కోపీ, చెవులో ఏమైనా ఉందా ఇన్ఫెక్షన్, ఎవడ ముక్కులో ఇన్ఫెక్షన్ ఉందా, నాసల్ ఎండోస్కోపీ అలాంటి కొన్ని రకాల టెస్టులు చేస్తారు. ఆ టెస్టులు చేసినప్పుడు మనకు నోస్‌లో ప్రాబ్లమ్ ఉండదు, చెవులో ప్రాబ్లమ్ ఉండదు, ఎలాంటి ప్రాబ్లమ్స్ వల్ల కనపడవు. మనకంతా నార్మల్‌గా ఉంటుంది. కానీ ఆ సౌండ్స్ మాత్రం కంటిన్యూయస్‌గా వస్తూనే ఉంటాయి. కాబట్టి మనకు ఆ చెవులో వచ్చే సౌండ్స్‌కు మనము ఆ కంటిన్యూయస్‌గా ఉండే సౌండ్స్‌ని మనం టిన్నిటస్‌గా పరిగణిస్తాం.